จ๊ะเอ๋พี่น้อง สวัสดีจ้า สำบายกันดีบ่จ้า ส่วนน้ำแล้วกะสำบายดีเนาะจ้า กะน้ำกะหายไปหลายมื้อเนาะจ้า เพราะว่าน้ำเริ่มเฮ็ดงานแล้วเนาะจ้าพี่น้อง น้ำไปซอยงานอยู่อู่ของแฟนน้ำเนาะจ้า กะเป็นงานออฟฟิศเนาะจ้าพี่น้อง แล้วกะมีหลายๆ โปรแกรมที่น้ำบ่เคยใช้เนาะจ้า น้ำก็ต้องเรียนรู้ แล้วก็มีเรื่องเอกสารหลายๆ เรื่องที่น้ำบ่รู้ น้ำก็ต้องเรียนรู้เนาะจ้า ก็ไปซอยๆ กันเนาะจ้า เฮาก็อยู่นำกันก็ต้องซอยกันเนาะพี่น้องจ้า นั่นล่ะจ้า น้ำก็บ่ได้หายไปใดเด้อจ้า คิดฮอดสู่ผู้สู่คนคือเก่าเนาะจ้าพี่น้องจ้า กะมื้อนี้น้ำก็สิพาไปเบิ่งเนาะจ้า น้ำเคยบอกพี่น้องแล้วว่าบ้านน้ำไฟมันสิเป็นแบบมืดๆ แบบเหลืองๆ เนาะพี่น้องจ้า น้ำกะตัดสินใจเนาะจ้า สิเฮ็ดสตูดิโอเนาะจ้าพี่น้องจ้า กะเพื่อ FC สู่ผู้สู่คนเนาะจ้า แล้วกะมันสิได้ออกมาสวย เวลาถ่ายวิดีโอมันก็สิได้ดูดีเนาะจ้า กะนั่นล่ะจ้า ก็ตัดสินใจเฮ็ดสตูดิโอ แล้วก็ตอนนี้ห้องนั้นมันเป็นห้องที่พวกน้ำเก็บของเนาะจ้า มันสิรกแฮงพี่น้อง แล้วก็มีของหลายอย่างต้องยกออก น้ำสิพาไปเบิ่งว่าน้ำสิจัดจั่งใด เฮ็ดแบบใดเนาะจ้า ถ้าเสร็จแล้วน้ำสิจั่งเอามาให้เบิ่งอีกรอบหนึ่งเนาะจ้า แต่ว่ามื้อนี้ก็สิพาไปเบิ่งก่อนเนาะจ้าพี่น้องจ้า ว่ามันสิรกขนาดใด แล้วก็ต้องเฮ็ดอิหยังแหน่ ถ้าผู้ใดว่างๆ ก็มาซอยน้ำได้เด้อจ้า ก็เนาะจ้าพี่น้อง ไปกันเลยจ้าพี่น้องจ้า Skirting board, put one in there and the rest of the stuff over there. It's for TV. จ้าพี่น้องจ้า ห้องนี้กะเป็นห้องเก็บของอย่างที่น้ำบอกเนาะจ้า แล้วกะมื้อนี้กะมื้อที่สองแล้วเนาะจ้า ที่เก็บของกันกะได้ประมาณนี้เนาะจ้า พวกนี้กะโซฟานี่น้ำกะสิเอาไว้ในนี่เนาะจ้า น้ำกะสิเอาวางไว้หม่องนี้เนาะจ้า แล้วกะฝั่งนี้เนาะจ้าพี่น้อง ฝั่งนี้กะสิเป็น น้ำกะสิเอาไอ้ เป็นชั้น แล้วกะเป็นเก้าอี้ แล้วกะเป็นไฟสตูดิโอเนาะจ้า ตั้งหันหน้าทางนี้ เพราะว่าอีกฝั่งหนึ่งมันคือหน้าต่างเนาะจ้า แสงสิได้เข้ามาฝั่งนี้เนาะจ้า แบบนี้ แล้วกะฝั่งนี้น้ำกะสิเอาพวกชั้นพวกหยังไว้ตั้งเลนส์กล้องเลนส์หยังเนาะจ้า กะคอยเบิ่งกันเนาะจ้า คอยเบิ่งว่าออกมามันสิเป็นแบบใดเนาะจ้าพี่น้องจ้า พี่น้องจ้า มื้อนี้ก็ส่ำนี้ก่อนนะจ้า น้ำคิดว่าก็ต้องใช้เวลาจักหน่อยเนาะจ้า ได้สิทาสี ได้สิเฮ็ดพื้นอีกเนาะจ้า น้ำสิเอาเป็นพื้นพรมเนาะจ้าพี่น้อง แล้วก็พอสตูดิโอเสร็จแล้ว น้ำก็สิถ่ายให้เบิ่งอีกรอบหนึ่งเนาะจ้า ว่ามันสิออกมาเป็นจั่งใดเนาะจ้าพี่น้องจ้า ก็มื้อนี้ก็ส่ำนี้ก่อนนะจ้า ผู้ใดที่กดไลค์กดติดตามให้น้ำแล้วก็ขอบคุณหลายๆ เด้อพี่น้องจากใจจ้า แล้วก็คนที่ยังบ่กดติดตามก็ฝากกดแหน่เด้อจ้า เป็นกำลังใจให้น้ำแหน่เด้อจ้าพี่น้องจ้า ก็พ้อกันคลิปหน้า โชคดีสู่ผู้สู่คนเนาะจ้า หวัดดีจ้าพี่น้อง You know my heart.